ওয়াজ মাহফিল চলতেছে, ওয়াজ মাহফিল মীরেরগাঁও মসজিদের ওয়াজ মাহফিলে আমরা আছি এবং এখানে ওয়াজ মাহফিলের পাশেই কিন্তু রয়েছে এই মেলা, দোকানপাট। আমরা এখান থেকে ছোট্ট একটি ভিডিও দিচ্ছি। তা আসলে মেলা বা ওয়াজ আসলেই কিন্তু আলাদা একটা আমেজ চলে আসে মানুষের ভিতরে। ওয়াজে অংশগ্রহণ করা বা বাচ্চাদের খেলনা বা বিভিন্ন ধরনের খাবার তৈরি করে কিনে দেওয়া, তো সেটা নিয়ে অনেক ধরনের, এক ধরনের আনন্দ কাজ করে মানুষের ভিতরে। তো এখানে মসজিদের পাশে সুন্দর একটি মাঠ আছে, সেই মাঠে কিন্তু ওয়াজের মেলা যেটা আছে সেটা বসেছে। আপনারা দেখেন অনেক দোকানপাট আছে। গ্রামের এই দৃশ্যগুলো প্রবাসের ভাই বন্ধুরা অনেক সময় মিস করে থাকেন, তো আমরা সেটা আপনাদের কাছে সরাসরি উপস্থাপন করে দিই। এই মুহূর্তে বিশ্বনাথের মীরেরগাঁওয়ে আছি। চাচা, কিতা খবর? চলের নি? জি, ওই আল্লাহর হুকুম হইলে। মেলার মাঠে তো ওয়াজো দেখছি মানুষ তো এখন বেশি, আজকে কম কেনে? জি, আজকে কম তো মানে ঠান্ডা বেশি না কিতা? শুক্রবার তো আজকে। আইবা, আইবা। বাজার বার। কোন বাজার বার? হিঙ্গুরগাছ। হিঙ্গুরগাছ বাজার নি আজকে? জি, জি। মানুষ আইবা একটু পরে, মানুষ আইবা। মানুষ অইবা নি? আল্লাহর হুকুম হইলে। ও, বুঝছি, বুঝছি। তা আপনার ইটা কিতা চলের তে? আমারও তো পিয়াজি, চা। তেলর অভাব পড়ি গেল না কিতা আপনার ইনো? জি, ও শেষ হয়ে গেছে তেল, আর আনতাম না। আর আনতাম না নি? আমারও শেষ, আল্লাহর হুকুম হইলে হয়ে গেছে। কটার সময় যান? মানে 9টায় উঠে আইছি। রাইত নি? সকালে। সকাল থেকে বাইচ চলের নি? জি, ওই। ওয়াজ শুরু 2টা থাকি আর আপনে বাইচ দিরা সকাল থাকি নি? সকাল আমরা আইছি। এলাই পেট ভরা, এলাই বুঝি আর মানে ঠান্ডা মাত মাতরা। হ্যাঁ? জি, ওই সকাল। এটা জ্বালাতে আলে কইলা, আরে না রে বাবা, আইয়া কষ্টত পড়ি গেছি শীতর মাঝে, এই সেই। কষ্ট নাই, কষ্ট নাই হইছে। হ্যাঁ। কষ্ট নাই, আল্লাহর হুকুম হইলে ওর। ভালো ওর আল্লাহর হুকুম। তো শীতে আসলে তো খাবার বেশি চলে না নি, আলু বিরান, টালু বিরান, এটা। তেল কয় লিটার চাল্লায় আজকে? 3 লিটার। মাত্র নি? জি ভাই। ও সানা উনা লাগাইয়া নি? জি ভাই। 3 লিটারও দাম নু অনেকটা আইছে। 600 না, 3 লিটার 450। আরো উপরে কও। আরো উপরে নি? ওই, ওই, 60 করি। 160 করি নি? জি ভাই। তো 3 লিটারে কত হয়? আগে তো একটা মানে 160 করি অইলো 600 থেকে বেশি হয় নি? জি ভাই। কিতা মাছ আছে? কিতা হিসাব দিলাই বুঝলাম না। আমি হিসাব দিছি বা 3 লিটার তেলে 200 করি অইলে তো 600। 600। তেলে 60 করি অইলেও বেশি অই যায় না। বুঝছি না। আচ্ছা। এটা কম অইবো। আচ্ছা, নি। ও, তখন কিতা বুঝতে পারছ না। বলে, বেটা ব্যবসা করে, বেটা হিসাব জানে না। ও, তো যাই হোক, ও তো চলের খানি। দেখা নি, গ্রামগঞ্জর এই দৃশ্যটা অনেক ভালা লাগে, হ্যাঁ? তা আপনার কিতা মেলা উলাত ওলা মনে দোকান দিন না কিতা? জি, ওই হকলখানো যাই আল্লাহর। বাড়ি কোন জাগাত? হিঙ্গুরগাছ। ও, হবায় দিনি হিঙ্গুরগাছ? জি না, হিবায় দিন না, ওবায় দিন হিঙ্গুরগাছ। ও হিঙ্গুরগাছ, অন্য একটা শেখের গাঁও। ওবায় হিঙ্গুরগাছ এটা আছে নি? জি, জি, আছে। চৌধুরী বাজারও হিঙ্গুরগাছ আছে। চৌধুরী বাজারও হিঙ্গুরগাছ। ধরো। ওই। ও, বুঝছি, বুঝছি। কিতা রো? লাইট জ্বলে লিমাও। না, না, জ্বলের না নি। আমি আর কই জ্বলে, তে এইটা বিষয়, কিতা রো? হ্যাঁ? ও, ওটা ধরছে মনে হয় না? আচ্ছা, আচ্ছা। তো ঠিক আছে। ওই, আমরা ভালা আছি। নিছো নি, বাবির লাই নিছো নি থুড়া কোনটা? নেও কি বেটার তো শেষ, লুয়াড়ি আটাইলিছো না তো। এই মানুষ লুয়াড়ি আটাইতা নাই। না, না, আটাইল হউ তো না, নাই। এই মানুষ তারা থাকবা, 12টা অইবো। ও তো অখন মাগনা গরম করলি, আনা তেলে বাজাও। ওই যখন জানি, ওই তো আলুরে গিলা গরম করুন। আনা তেলে গরম অখন। আনা তেলে গরম অই গেছে। ও আলু আনা তেলে? ও ভাই, এটা আনা তেলে না তেলে বা? আনা তেলে। ও, তেল। ও, ওই। এটা কিসের চাল? এটা পানি ছাড়িচ্ছ বা। কিন্তু পানি ছাড়িচ্ছ দেখা যায়। ও, এটা ফ্রেশ তেল চালায় না, পাম অয়েল চালায়? তেল নেই। 1 নম্বর তেল আনি, 2 নম্বর আর কারবার নাই। না, না, 1 নম্বর ছাড়া তো আর তুমি আনতে পারতে না। এখন দাম তো হকল তো সমান। ও, হউর নি, হউর। বাজান, বাজান। বাজান নি। এটা আমার কিতা আগর তো ফোন না? আগর তো। শাহরুখ আলী। আচ্ছা, বেটা আচ্ছা। আমার, বেটা আমার পিছনে আব্বাজি। আচ্ছা, ওই। এখন বাগনার কোনো ভাব। দেও, ফালাড়া দিয়া নু বেটা ফালাই দিরা এতে। ও, 1 টাকা ফালাই দিলা পিছে। তেল তো লাগছে বেশি। তেল হয়ে গেছে বেশি। তেল হয়ে গেছে বেশি। না, না, এখন ঘটনা হইছে কি, এখন লাড়া, যদি বেশি লাড়া মারো, তে আলু হুকাই যাবে করে। কারণ তুমি তারে আমার হুকনাত ফালাইছ। বুঝছো নি? হ্যাঁ? খেতলিত থাকে, এটা তো বুঝো না নি। তা 2 নম্বর এটা আগে। কার? তুমি জিগাইলা রে বাবা, তুমি জিগাইলা। তাইন পরিচয়টা আগে জিগা, আপনে জিগাইন আপনার পরিচয়টা। আচ্ছা, আপনার বাড়ি কোন? বাড়ি হিঙ্গর খাস। আচ্ছা, তো আপনার নাম? অত সময় আপনে কানে হুনছইন না নি, মাঝে অত সময় কইলা হিঙ্গর খাস। না, আমি কানে হুনছি না। হ্যাঁ। আপনার ছেলে কত? বাচ্চা 13 জন। বাচ্চা কাচ্চা 13 জন। জি। বাচ্চা, খালি বাচ্চার কথা কইছি না। পুয়া কজন আর পুই কজন? ও আচ্ছা, পুই। আচ্ছা, দামান না দামান কি? আচ্ছা, অইছে। ভালা আছইন নি আপনে? ও, ভালা আছি। ও, দামান নি লগে আপনার? ও না, তে কাম নাই। দামান অইলে সমস্যা। ভাঙ্গা টেঙ্গা তো বেড়া লাগিত পারে। এ, যাও, হুনো। মাতলাম নে কত সময়। না, না, ও যে বেজাগাত বরণ অই গেছে আগে। বেজাগাত বরণ অই গেছে বাউরর। ও, বাউরর। যাই হোক, আপনারা আসলে মেলার মাঠে অনেক ধরনের দোকান থাকে, অনেক সময় অনেক মানুষের সাথে মজাও করা যায়। তো আমরা অনেক সময় মজা করলাম, তবে লাইটিং কম থাকার কারণে গ্রামে লাইটিং একটু কম হয়। আপনারা দেখেন যে খেলনা, অনেক ধরনের খেলনা রয়েছে, এই খেলনাগুলো কিন্তু অনেক দরকার। তো আমরা এগুলো এই কারণে দেই। আমার প্রবাসে অনেক ভাই বন্ধুরা আছেন, হয়তো ছোটবেলায় আপনারা এগুলোতে অনেক অংশগ্রহণ করেছেন, এখন দীর্ঘদিন থেকে বাংলাদেশের এই দৃশ্যগুলো মিস করছেন, গ্রামগঞ্জের দৃশ্য। আর গ্রামগঞ্জের দৃশ্যই হচ্ছে বাঙালির ঐতিহ্য। বাংলাদেশের মূল ধারার পরিবেশ হচ্ছে গ্রামে। তো সেই বিষয় নিয়ে কিন্তু আমরা আজকের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। এখানে সকাল থেকে কিন্তু দোকান বসেছে এই মাঠে। এটা মীরেরগাঁও, বিশ্বনাথের জলেশ্বরী চাঁদপুর মীরেরগাঁও। এই মীরেরগাঁওয়ের মসজিদের পাশেই আমরা অবস্থান করছি। এই যে মসজিদ, এখানে ওয়াজের বিশাল প্যান্ডেল রয়েছে। তো আমরা আপনাদেরকে ওয়াজের লাইভ দিয়ে একটু দেওয়ার চেষ্টা করব, আপনারা দেখবেন অবশ্যই। আমরা আশা করছি আপনাদের সহযোগিতা। তো সিলেটের ম্যাগাজিন টিভি থেকে আমরা একদম বাস্তবমুখী ভিডিওগুলো দিয়ে যাই, কারণ আপনাদের ভালো লাগে। আমরা সবসময় বলে থাকি যে এই ভিডিওগুলো একমাত্র বাস্তবমুখী ভিডিও, যেটা আপনাদের ভালো লাগার মতো, এখানে কোনো কারচুপি নেই। শীতে অনেক ধরনের পিঠা থাকে, অনেক ধরনের পিঠা অনেকেই পছন্দ করেন। তো এখানে আছে, এটা কিরা পিঠা রে ওইটা? ও চাচা, এটা কিরা পিঠা? এগুলো আবার জামাই পিঠা না কিতা? আপনার বাড়ি কোন ভাই? ভাই না বেটা, তোমার বাতি যাইব। আপনার বাড়ি কোন বাবা? আপনার নাম কিতা বা? আনোয়ার হোসেন। আপনার আব্বার নাম? ইটা কিতা পিঠা বা? বাফা পিঠা। কি? বাফা পিঠা। কুচি পিঠা? বাফা, বাফা পিঠা। কিতা দিবা? তা চাউলের গুঁড়ি। চাউলের গুঁড়ি। ইটার ভিতরে কিতা দিন বা? গুড় দেন। আর কিতা দিন? নাইকল। নাইকল। এটার নাম হইলো সমসা। আগে যে অজমি খাইতাম। আপনার বাচ্চা কাচ্চা কজন বা? আর না, তে বেশি দেখতেছেন যা। ও বাবা, এটা আমরা জিগাইতে জিগাইতে বেটারে হাবি গোষ্ঠীর নাম জিগাইলি, এটা তো ঠিক না। এটা হইলে বাইরে। ও, এটা ওই বাচ্চা কাচ্চা বেশি, না, না, ন্যায় করো, ন্যায় করো। না, আমি তো ন্যায় ঠিক আছে। না, তুমি জিগাইতে আগে পয়লা বেটা বিয়াতি না বিয়াতি, কারণ না জিগাই বাচ্চা কাচ্চা তো লাগি বেশি হয়ে গেল না। ওই যে লাইনে যাইতা না, তাইন। তাইন লাইন চালাই দিছেন, তাইন আগে জিগাইলা বেটা বিয়াতি কি আবিয়াতি, আবিয়াতি হইলে বাচ্চা কগু করবো কিলা বেটা। হ্যাঁ? আচ্ছা, আবিয়াতি বাচ্চা হয়নি। ওখান তো জিগাও। এবার বেদিশা আবার চাচাও মনে কয়। এটা মানে বেদিশা লাগাইয়া মাথা বেটা হাবি গোষ্ঠী নাম জিগাই। জিগাই যায় বাবা পিঠা না ডুবি পিঠা, এটা না জামাই পিঠা। জামাই পিঠা কই। জামাই পিঠা না। জামাই পিঠা, একটু আমরা কই ডুবি পিঠা, বেটা কই জামাই পিঠা। জামাই পিঠা। জামাই পিঠা। কেমন চলের তে বাবা পিঠা? চলে। গাড়ি ইখান লগে নি আপনার? জি। ইখান তে তেরফাল পিন্দিয়া রাখছইন কিতা, শরম করে নি ইখানর না কিতা? না, না, মেঘর দায়। ওহো, বুঝছি। ইখান তো খালি করবাজু ফুট আছে। জি। ও ব্যাটারি দি লাইটও চলি যায়। জি। ঠিক আছে, ঠিক আছে। তো লাইট দিলে না, না, বাড়াবা 10 টাকা করে। তো যাই হোক, পিঠা তো আর চলার মনে হয় সময় বেশি নাই না কিতা? ওই আর 2-3 ঘন্টা রইছে। না, শীতর তো নাই, শীত আজকে তো শীত নাই। শীত গেলে তো শেষ। ও, শীত তো কমি যার না নি? ও বেটারে জিগাও গিয়া কোনটা, বেটা বড় আগুয়াইল। ওবা যাও তুমি। চাচা, হনো যাও, হনো, হনো শখ মিটাইয়া মাতাইতার ভাই। আচ্ছা, বেটারে খাওয়াইতে খাইবা নে অসুবিধা না, খাইতে হইলে না খাওয়াবা নে। বেটারে জিগাও, ওই ব্যবসা কেনে নিলা? দেখি, লাইনে করিও, লাইনে জিগাইও। তোমার লাইভর নাম কি? তোমার আব্বার নাম কি বাবা? ইউটিউবও সিলেটি ম্যাগাজিন। আব্বার নাম আব্দুল খালিক। আপনে জিগাইলাউক্কা, আমি হুনা লাগতো নায়। আপনারে কইরাম বাবা। আচ্ছা, আচ্ছা, বাদ দেও, কউক্কা। তে আপনে কিতা বা? তুমি বড় বেটা ফাওতেই মাথা মতো চাও দেখি, বুঝলাম না। আমি আদম কুদুম ভাই বুঝে বুঝে আছি। আদম কুদুম। বাচ্চা কাচ্চা আছে নাকি? ও বাচ্চা কাচ্চা কিলা অইতো, বিয়ার আগে না বিয়ার বাদে? ওখান আগে বেটা জিগা, বেটা বিয়াতে নি জিগা আগে। আমি কইতে তুমি তো জিগাইলায় না, বিয়া করবে না কিতা? না, আমার এমনি বেটা আগে। বেটা দেখলে বুঝা যায় নি বিয়ার বয়স গেছে গি। ওই বয়স তো গেছে গি, আমি তে তো আর জিগাইতা কিতা বিয়া করছো নি, তো জিগাইতা বাচ্চা। করমু দুই একদিনর ভিতরে। এর আগে করছইন না নি জিগাও? এর আগে করছইন না নি জিগাও? এর আগে আর করছি না। তুমি করছো না নি বিয়া? তে আর বাচ্চা অইছে কইছে কি? আর বাচ্চা কাচ্চা আমি কিতা কইতাম, আর কিতা বুঝতাম। তে তো তুমি লাইনে যাইতা বা, তে ই ব্যবসা কেনে জিগাও তে? তাইন ই ব্যবসা কেনে জিগাও তে? ইখান কেনে? লাল, লাল। ব্যবসা কেনে বা? ই ব্যবসা বন্ধু বান্ধব বেশি মিলে, এর লাগি ব্যবসা ধরছি। আচ্ছা। ও, তা ফান্দানোর নাম দেখো না, ফানোর নাম, ফান্দান নাই বা ফানোর নাম কই দেখো। ফানোর নাম কউক্কা। এটা রাজশাহী, এটা কুমিল্লার পান। ও দুইটা পান আছে। রাজশাহী আর ও অইলো 10 টেকা, ও অইলো 5 টেকা। একটা রাজশাহী কোনটা বা? না, না, পান তো রাজশাহী কুমিল্লার না, পান তো সিলেটর অয়। সিলেটর অয়। বাংলাদেশর মাঝে সিলেটর সুনাম আছে পান সুপারি। তে আমরা এবারে খাইয়া দেখি না রে বা। এক জায়গায় খাওয়াত করে তো নষ্ট করিলে, 5 টেকার খাও বা 10 টেকার খাও। বেটা জিগা মেডিসিন কিতা কিতা আছে পানর মাঝে? কিতা বা মেডিসিন কিতা আছে? নাই গো, আছে। দুন্দে উন্দে মারে নি জিগা, খাইলে দুন্দে মারে নি? মারবো। কোনটা দুন্দে মারে? 10 টেকা এটা দেওয়া মারে, আর এটা পান খাইলে তুমি পুরা মতো আটতে পারতে না। টেকাও দিতে আটতে পারো। মেডিসিন, সব খাওয়ার মেডিসিন। যে জানে না, এ তো উল্টা পড়বো। আর যার যার তো কোনো অসুবিধা নাই। ওরে বা, তুমি তো মাছ জানো, বাবা, ফাঁকনা বেটা তুমি। ভাই, আরো খাস্তার বয়স অইল নি, ফাঁকতায় জানি না। না, না, তুমি আগে কইলা, আছে, তুমি দিদি, তুমি ফাঁকনার বাপ। কি দরকার? ওয়াজ তো শেষ। তাইন পয়লা সিজনো বিয়া করিলে মোটামুটি পুঞ্জি বালা থাকলো নে। হ্যাঁ। এখন তো ওয়াজ উজ আর নাই। সিজন ভাঙ্গি গেছে। চলা না হালা বেটা। সিজন ভাঙ্গি গেছে। না, চুল লাল আছে। চুল লাল আছে। হ্যাঁ। হ্যাঁ? এ রে, আমরা ফিসলা ভাই। ফিসলা ভাই। ও, ফিসলা। যাই হোক, অনেক মজার পান সুপারি আছে। আমরা অনেক মজা করি অনেক সময়। আপনারা জানেন, সিলেটের ম্যাগাজিন টিভিতে প্রবাসী ভাই বন্ধুরা যারা আছেন, তারা অনেক আনন্দ করেন, অনেক ফুর্তি করেন। আমরা আসলে গ্রামের দৃশ্যগুলো ফুটিয়ে তোলার চেষ্টা করি। সেই বিষয়ে আমরা আজকের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করি। তা আপনার কিতা কইতা কউক্কা চাই? না, তান কাছে আমি বলছি যে তা আগর মস্তানি ছাড়িচ্ছেন নি। আগর মস্তানি? মস্তানি। এখন বলছেন যে আমি ছাড়িচ্ছি। তো এখন তাইন ভালা মানুষ। ও, ভালা মানুষ। আপনার খান কউক্কা, হিখান তুকাইয়া লাভ নাই। সাধারণ খাওয়া দাওয়া। আপনেও পান বেচইন নি? জি, স্যার। ফিসলা ভাই? জি, মানুষের আমারে ফিসলা ভাই ডাকইন কেনে? ফিসলা দিন না কিতা? আগুনর হাওয়া আনছে মারা। আগুন মাছ খাওয়াইয়া? আগর মাসও। আগুন পানও আছে নি? না, না, আগর মাসও। আগুন পান খাওয়াইয়া তো মারা গেছে। ওখানে এই মস্তানি চলছে। ও, হেইনো গেছে বুলে আগুন পান না, হেইনো গেছে ফিসলা পান, কিতা বিষয় বুঝো চাই? বাবা, ভালা লাগে না, তুমি আগলা আটো। ইন তুমি আইয়াও হামাই যাও। এখন যেন তুমি মস্তানি ছাড়বায় না, ছাড়তায় না কও। তুমি যেন আগুন না খাওয়াই দেশর আইয়া, আমার আপনে, ও, বুঝছি, বুঝছি। আপনার এর লাগি মনে হয় ফিসলা ডাকে, ও যে ফিসলাটা দেখিয়ার না মাঝে। জি, এটা তো একটু করুক। এটা পানি দিলে আপনার সেন্ট লাগে। সেন্ট লাগে নি? জি, একটু তে ফিসলা ডাকে কেনে আপনারে? একটু বেশ, বেশ লাগে। ইগুর আগে দিয়ে দিছে, পড়ে যায় আসলে ভাইয়া। না, না, কই ফিসলা ডাকইন কিতার লাগি আপনারে? ফিসলা শাহ ইগুর নাম। কিতা বা ফিসলা শাহ নি নাম? এটা কিছু ডংরা পয়সা করে। করলে তো মাইন্ড করতে। মায়া করে ডাকইন। ও, মাইন্ড করতা পারতা না, মাইন্ড করলে তো সমস্যা। কই বা? না, না। কিলা চলের ব্যবসা? ভালা চলের নি? ইটা পান, পান কিতা বাইবে বানাইছইন না আপনার নিজর আতর? না, আমি নিজে পান খাই। ওই, ঠিক আছে আপনার কথা। হ্যাঁ, বাইবে বানাইছইন নি? জি, ও কিছু কাটিয়া দিছে পানি না। ও, তা কাটিয়া দিছইন না নি? আর ওটা কত? ইটা? ও। ওই এক আগ্রা, আর এক আগ্রা কই ইটার দিলা বউ দো। ওই দেখো। ইটা হলো 12.5। 12.5। রাখ না দিন, তোমার আগে দিয়ে মানছে বিশ লাখ আগে। পার্টনার। পার্টনার নি? তা বই যাবে। তো যাই হোক, শীত তো কমি গেছে না নি? ঠান্ডা কমে গেছে। কমছে না, ঠান্ডা কমছে। ঠান্ডা কমছে। শীত রইছে হালকা। যাই হোক, প্রিয় দর্শক, আমরা আজকে মীরেরগাঁওয়ের একটি ভিডিও উপস্থাপন করলাম, মীরেরগাঁও গ্রামের এই দৃশ্যটি, কারণ গ্রামগঞ্জের দৃশ্য আসলে আমাদের বাঙালির ঐতিহ্য হচ্ছে গ্রামগঞ্জ, আর গ্রামগঞ্জের মূল ধারায় আমরা এই মুহূর্তে আছি। কোন গ্রাম? মাঝগাঁও। মাঝগাঁও। আপনার নাম কিতা? আখলস আলী। কিতা, কিতা? বেটার নাম কিতা কইছইন? ও, আইলো। এটা তো ইটা আদম জুদম নি। বনেলা, বনেলাটা। বনেলাটা? কাস্টমার আছইন নি তে? জি, আছইন। কই তো মানুষ নাই এদিকে? তখন না। ওটা নেই। জি। কটার সময় আইছলা? ওই বড় আপনার 5000। 5000 অইবো নি? তে তো বালা অইছে, খারাপ নায়। তে তো ওটা তুমরা গাঁওর হকল টেকা নিরাগি আজকে। জি, জি। এটা ওয়াজ অইছে, এটা আমরা, হ্যাঁ? ব্যবসা করছি। ও ব্যবসা। ব্যবসা করছি। আচ্ছা নি। আমরা তো, এই, এগুলো কই না রে? আমরা তো ব্যবসা করছি আপনার, হ্যাঁ। ও উঠছে তো আমরা আল্লাহ বাঁচা। ও, ওয়াজ তো আর মনে হয় বেশি অইতো না, জানি? জি না। এমনে দোকান আছে নি কুনুখানো? জি। এমনে কুনু দোকান আছে নি আপনার? দোকান আছে, দোকান। ও, হিঙ্গর কাজ? জি, মনে হলো কি প্রোগ্রাম আইলে একটু বেশি হয়। বেশি হয়, বুঝছি। আচ্ছা, আপনি বেজারই না জানি। না, না, তাইন বেজার অইতা কেনে? বেজার অওয়ার কিচ্ছু দরকার নাই। জি, বিয়া শাদী করছি না। ও, আর ছেলে তো বিয়া শাদী করছি না। আমি যাই। তুমি বলছো নি? চার ছেলে। তুমি বলছো নি? তাইন বিয়া বইছইন না, চাইরটা ছেলে পাইলিছে। ছেলে তো অন্য একটা আমার, ও এটা চাইরটা আছে আমার ছেলে। এটা একটা একটা নি? এটা একটা নি? কজন ছেলে? আচ্ছা, ও একটা নি? চাইরজন। আর মেয়ে কত? ও, হুনো বা, হুনো, ওলা বলে একটা। বালা বা। তো বেটা নু আবার কোন আবিতি? লাগে নু বেটা আবিতা নাই। না, বেটা তো কইরা বিয়া করছইন না। ও বিল্লা, বিয়া করি লিছো নি? না, বিয়া বইছো? বিয়া বইছো না? আবিতান, তাই না কই আবিতান না, আবিতান না। বিয়া করছো নি? আবার নু বলছইন তো। ওই যাইছে, এরে তুলো। ডালো নু পাইলে তুই। না, না, ডালো বয়স কম একবারে। বয়স একবারে কম। এরে বাবা, যাও, এবার যদি ঘুরে মেকআপ করাই, যেটা বলি না, কলে হয়ে যাবে। মাই গো, মেকআপ করাইলি নি? মাই গো, মাই। তাই না, ওয়াল চালমো লোন দিতে আইছইন। হয়, হয়। তোমার বয়স কত হইব? বয়স তো এবার না করা গাছ। 13, 14 হইব। না, না, 12। বয়স বলে শাশির গেছে গেছে কি? শাশির কথা কি বাড়ি গেছে? ইটা কি যাচ্ছে কি বল? আর আমরা 1 টাকার কিনরা, খালি মাতাইরা, ইটা কাস্টমার কি দেওয়া? কাস্টমার নি? তারা মাতো, কাস্টমার তো। কাস্টমার নি? সে তো বেটা বিরক্ত হইরা না, তে মাতাও রে, তে মাতাও। ইটা বিড়ি নি না কিতা? ইটা তানে ডাকো না হিসলা। ওটার নাম হইল হিসলা। ও, ওটার নাম হিসলা। ওটার নাম হিসলা। আর ইটা খাইলে কিতা হয়, জিজ্ঞাসা চাই? ইটা খাইলে কিতা? বাত তো জুতো বাড়ে, লুচি বাড়ে। তে তো তাই ডাক্তার রে, তে তো তাই ডাক্তার, পিছলা গিলা। খাইলে। এটা ডাক্তার। তে তো তাই রুচি যখন বাড়ে, তে তো তাই ডাক্তার। ডাক্তার। তা পিছলা ডাকিও না। না, পিছলা রে, গাই, পিছলা রে। ওটা কি, ওটা কি, দাদি কাও? এটা পিছলা। তো যাই হোক, প্রিয় দর্শক, আমরা এই মুহূর্তে শেষ করে নিচ্ছি। আপনারা দেশ বিদেশে যে যেখানে আছেন, যেভাবে আছেন, ভালো আছেন, ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন। আর আমরা অনেক মজা করেছি, আসলে অনেক সময় চেষ্টা করি আপনাদেরকে একটু আনন্দ দেওয়ার জন্য। আমাদের গ্রামগঞ্জের সুন্দর মানুষগুলো আমরা আপনাদেরকে দিয়ে দিলাম। আপনারা অবশ্যই আমাদের সাথে থাকবেন। আমরা বাস্তবমুখী ভিডিওগুলো আপনাদের কাছে দিয়ে যাই। এই গ্রামের ভিডিওটি শেয়ার করবেন, অবশ্যই আমাদের কাজে লাগবে। যাই হোক, ফুলতলি সাহেব কিবলার সাহেব যেটা হয়তো সম্ভবত আগমন ঘটেছে, আমরা অবশ্যই লাইভে যাব, আপনারা অবশ্যই সাথে থাকবেন। এই যে মীরেরগাঁও জামে মসজিদের ওয়াজ মাহফিল চলতেছে, আমরা এখানে আছি, এখান থেকে আপনাদেরকে সরাসরি লাইভে নিয়ে যাব। ধন্যবাদ আপনাদের সবাইকে।